วันนี้ทำอาหารกินเอง แบบบ้านๆ ง่ายๆ นะครับ แบบขี้คร้านขี้คร้าน เฮ็ดแบบบ่ให้ยาก แบบสบายๆ โลดนะครับผม ข้าวก็เป็นข้าวไรซ์เบอร์รี่นะครับ หรือข้าวก่ำบ้านเฮานี่แหละ ถือว่ามันยังหลายว่ะ เป็นข้าวเจ้า ส่วนแจ่วจ้ำน้ำจิ้ม ก็ง่ายๆ นะครับ เพียงแต่ซีอิ๊วแม็กกี้ แล้วก็พริกที่เราซอยเป็นตอนน้อยๆ ลงไป มาเด้อทุกท่าน หมู่เพื่อน มาสิแตกนำกัน เกิดเป็นคนอย่าสิแตกยาก สิแตกง่ายๆ กินอะไรก็ได้นะครับ แต่รสชาตินี่ขอบอกเลยว่า ปาดติโท อร่อยเหาะนะครับ บอกเลยว่าฝีมือข่อยเฮ็ดอาหารนี่ หวือหวาไฟแลบแซ่บอีหลีสะดือจุนโลดแล้ว มา มา มาอร่อยนำกัน